쟤 아직 친구들 안 왔나봐? 올라가 보자. 올라가 있자. 응, 친구들 오면 일로 올라온대. 또? 여기다가 이렇게 올리면 돼요. 우와. 아빠 보세요. 아빠 보세요. 예쁘게 생겼죠? 지금 웃어야지. 아, 그렇지, 됐다. 예쁘다. 지금 웃어야지. 여기 보자. 옳지. 잘했어. 떨어진다. 아이고. 잘했어. 지금 잘했어. 우와, 토끼 밥 주세요. 우와. 우와, 잘 먹죠? 이야, 잘 먹는다. 쟤 이쪽 보고 웃어야지. 이름이 뭐지? 지후 아니야? 지우야, 아빠 좀 한번 봐줘. 지야 여기 봐야지. 그렇지. 찍었다. 웃어주세요. 그렇지. 초콜릿이 안 들어있어. 지우가 먹던 건 해바라기 C 모양 초콜릿이고 원래는 초콜릿이 안 들어있어. 그 뒤에 얘 좋아하는 됐다. 순식간에 순간. 응, 묶여있어. 생각하고 있네. 헬로 카봇이 어딨어? 안녕. 그치. 90분 수업을 분리로 진행하고 있어요. 근데 여기는 나중에 체험 전으로 아이들 미술활동이나 블럭놀이, 저기 동물존에서 실내로 해도 있으니 우리 오늘 즐거운 시간 되십시오. 네. 아이들 이제 준비 다 됐나요? 네. 앞으로. 응, 갔다 와. 그래. 응. 갔다 와 얘들아. 갔다 와. 아 귀여워. 재밌어? 진짜. 뭐 맛있어? 안해? 치즈. 맛있어. 아, 그래서 울었어? 새끼가 돼갖고 네, 그러니까. 여기다가. 네, 이게. 예원이가 이파리 먹었어? 내가 이빨에 먹었다가 뱉었어. 들어간다. 여러분 박수. 저 맛있지? 아, 쿠키 여기 있대. 저기 가봐, 저기. 아, 쿠키 많네. 오, 너 똑똑하다. 맞아? 몇 개씩 한 거지? 아이고, 잘했어. 3개 만들었어? 3개야, 4개야? 3개야? 그거야? 옳지. 유준이 기억나? 유준이 거 몰라. 지금 그거 3개 만들었어? 응. 이거 누가 만든 거라고? 아, 주혁 예주가 인사하네. 오빠 안녕했네. 진짜 아빠가 주세요. 일로 오세요. 자, 일로 오세요. 일로 와. 뒤로 와. 얘들 일로 와. 빨리. 줄 서. 여기 일로 와. 이쪽으로 와.
파이어 파이어 파이어. 아이요. 자 가서 놀아 이제. 놀아. 가서 놀아. 지금 먹어. 먹어 대신 한잔 먹어. 맛있게 먹으세요. 옳지. 잘 먹네. 꼬리. 짜잔. 이게 바로 더 높게 쏴봐, 주야. 야, 다음에 보자. 안아줘. 경건한 포옹이네. 유준이도 안아줘. 유준이도 안아줘. 그렇지. 그래. 빨리 보자. 옳지. 그래. 됐다. 가자.